Ahan mukteda Miriel giming sialna, maya ambu ikut nuna teram nu uksari, maya ni mafhamda kudol tam jenam bagi dambak ngasi sana le haugi taruk subesaruk budun elaksari. Wari asih hongsi kari keram oirak pa kari thorak pa hai bedu, kullekai aduda kari awa anatarak pa hai bedu. Wari asih taminaraga kangminarasi, wari asih gimang oinena, maya mna channel asih subscribe tu dobi yobi ragadi subscribe tu biramu.Aduga video asibu like share aduga kami su tau birau asik iroinna wari asi haujik taminarasi komdon bi misi asi yamna kuptana nainaba amadi sangi thari yanduna siibra kana gumbishak amana natragana miyoi kiyana lautuna duna sinba sarau langda komdon bi buthu libra laisabi makoi manga asibu awafunda tanaba sinbu oiriba jala asi haiduna.Wakal mohon mohon kali, mai bahai tuan na, tilam yam aduda hairam ni. Misi asi singan ingai ni, asana nak komdon bisina, matanda terapami makong asida, thauri yanu na siibra, mafam asida mahki oiba kudam sanggam kaya amdi lifeam di toi, lebak layrol nung asida, adupu matanda sijabani nati hairusi, hauzik mayam pun na kangli, aygidi taufam thokpa ithau di pangjari.Matung tarak pa afa wafat taba thogdok singgi daik tadi ay puwa ngam charoy. May bahay to niwa adu taabada mayam di karimata haibang ngamdri. Kulgi machinchat pa miyoy ayam basu samam nay. Misi asi kaday pauba karamba misi no tigatabadi yaadi khanari. Numichu adumak iloy kri. Angan bupumba adu mayak iloy kri. Numidangi matam amu yorai. Tilamba miyam anusu mahaki mahaki mayumta loy namak hanakriLehau gi mama masasu, sakom aduda cak thongna, wari sanarami. Si jatum bina, lehau thong iba thogdok singsi, imadiam nelang tak nai. Handegi komdon bi matang sigi, waroshin ama puraktri ba phau budi, yumdegi mapal thok payaroi. Palai bi ki wangang sengang magni, imadiam nesauningi, mina laksaba, isabu wangang sengang huktan ngang magba asi. Ado imagi ibi ama, imana hairisi, nangi panabani ko.Nang gyan tau ko. Layhau wakal inong nungay ti. Komdon bigi matang asi mahak na kalu bada. Mama na hayawasing adu talita sili. Hoy may amata hay ti. Numitangi tara sabal loy na duna. Tumbasang nagri. Kulika yimiyoy ayam basu. Kun adu misi mina yao bana. Mi ayam ba ngantana yum hanjan nay. Yum dagi mapal hendok nadri.Ning thamta changlak paga ahingi matam su oiraka dauri. Nungsit adusu maning tam na sitli. Layhau mikap khangtok tok lai. Ningay dana tumlam badagi. Sija tumbi lo kanaka na kuri ahing aduda. Lo khubagi makhol adu ta badagi. Layhau su mikap thoklak pani. Layhau mama na hitliba ka adomta changai. Aduga mama bu shenari. Sija tumbi lo kanku kuri ahing adudaLayhau sakum lom tegi sing kuzai ama kaldaga mama bupitai layhau na ima ising se kara taksil lo lo kangku kangku kuri do ahima ima di nasa pumbase may dong nasare asidi arum layo hauri ima ising se kajikta taksil lo ima nasa dong amdrabadi ay buhagduro yadroIma nang bu kangku kangku kuri do nungai berapa? Ima nak kuba dagi aisyu mikap thoglak pani makhol adu taabda. As aikoi ima si di bago ay adum hokdor paya abasida. Si jatum bi makhol adu nik nik launa asyum nahirei. Aisyu hokdor si rakhalam pani adu da isana nungai nak tumba adu da hokdor ningdra pani. Ime ma ima yam nak intami.As kong matuan asiju ingban loyri. Lawai asina mayaw ko shari. As hidak su amatalay na maroy. Taurisi. Ay sibu sira doira kangdre me taurisi. Layhaw na. As ayko imasimako. Ahidabang akta. Lok layhaw taupabo misinabro ima. Ningtham kalen onaba asina taurini. Kasyo taurisi. Humangkang tunglaga faganiye. Ay fi asorpa amatauraga. Imagi haksang asabase manil naptoki.Layhau fadi acopa ama makut terbaik. Mama lagi masak pumba adu nak tuak pahaurai. Si jatumbi layhau adu namaram oiraga. Masak adu tak tang nikli. Fawa kau bagi mami amat urakti.
ฮนตุมไลโฮอดูเห็นจิลัยมาชาอดูนิกปนัลโอยรีไลฮาวปากัดปนัลโอยรีลาวัยลุตุนอดูชาลีอายิงอดูดาชีจะตุ่มบีกีมาชาอดูตาชิลเลกานิกปะอเมยาวรักลีเห็นจินนาเซียงไคบกุมนาไลฮาวตฟอมอเมขังลัมดีมามาอดูไม่ฮาวกิชารีไลฮาวอายิงอดูดามิลูอันีอดูปีนปุ่งทุ่มทุ่มมีไอกับตุนไลบียาดีไอกิมิดกิปีซีอีมากีอนาบซีพากัตรานีพารวยไอฮาวจิไคดูกันีไม่บ่ายตุนเกาลุสีดาอดูสุลักมัลลีอาหิงนงยัยอาศิดานาตรกนาตากุนดุมหาวดุลกีไม่บ่ายตุนหอยดาปุนัสมินารกีขมายนาอาหิงอาศิดาหาวดุลนีอาสนาเตยอมาซารวยดบมาลีดาไคดูนี่ไอฮาวจิไออิตาสิงเลมบีหอยดาจัดลกีมาบุหาวดุลกีมาคุยกีดีนงมังคาหาวบันีนงมังคามานามายามอมาสูพัชเนเฮกลกาลีดุนัทามบันีอดูนาไออิตาสิงเลมบีหอยดาจัดลกีอดูนาฟารานีนงมังคามานาอดอพุทธะปิทักษ์ลาบดีอิมากีอนาบสีสวยดนภากินีไออิมากีมาตอกสีเยงบังอัมตรีชีจตุมบิชูอารมณ์ไหลหาวอดูนามาสาบุมบะอดูทักทักนิกลีไหลหาวนาอิมานังวารสุวานะขังลัมโบไออิมากีฮิดักลาวรุกิกีอิตาสิงลีบิหอยดิกีอิมานาซากุยรักลอยอิมาไหลหาวมามิดอดูปีเนอิราเชลีอาชุกตัวนบะมาพกอาชีบุขัลลูบดามาคุตัลเลตันอมาไปอาหิงอดุดาคับคับตุนาทงกาลลมดาอิกทารบสัมจิไรกุมนาวนุอุเลนนังลับีไลฮาวอดุมามากิอวาบะมะเตวอดุมามิตะอดุมักอูทุนาไลรีกวนทงไซอดุชะโตกลีอดุกะโทระอีอดุมเนเฮกทกลักปะกาบอรอยมะปาอดุยอรักลีบอรอยมะคงอดุกิมะปาดกิกานากุมบะอามะนาปากทารกะมงวนดาลวนะเยงลักปะดอนาไลฮาวกิมะซาดะพาวระอีไลฮาวอดุงไหฮักตีมากิอาวาบะวักลอดุดะกิคงฟัมอมดิฮันโตอีอดุกะบรอยมะคงอดุดะตัมนามามิอดุมุนเยงีฮาวชิกดามานไหฟิตังยังทุกลูบะดากะนากุมบะอมนาโลนะบรอยมะรุมอดุดะกิยังละปะตองนะฟาวคิบะอดุมุนเยงีมะกุตะปายริบะเลตันอดุทังจินทุนาอดุปุกะริมะตะกิบะดิมะชาดะฟาวดิกะริมะตะไลบะสุอูดิเลตันอดุปายระกะไงหักดีบอรอยฮาวริบะมะปาอดุกิอโคยบะอดุดาโคยเยงเยงิบอรอยปามีอดุกิอโคยบะดาอดุมเนเยงลิไงดาบอรอยอดุสุมะนาปงิมะยายอวยระอวยนะจาวบะปามีอวยบะกะมะสามะเรนสิงอดุอิโคยโคยนะฟันโดรักปะดองนะทาบลกิมงาลอดุดาอุรุมลางิมะนาปุงบะอดุนะมะรัมอวยระกะบอรอยมะคงอดุดาไลฮาวกิมะสาอดุนิงกกนิงกกโคยเยงเยงลิไงดามะฮากิลิงจุมมะปาอดุดากนากุมบะอมนาไปรักปะดาวนาเทงักปะดาวนามาชาดะพาวบะหรักลัมมีไลฮาวนากนาโนอาศิยะไหระกาตุงหันตุนียิงโทระอีอาดุมนาตุงหันตุนียิงนิงไงดาบรอยปามพีอาดุดาคงอันิคักยานทาดุนาไลบะอาดุไลฮาวนาอูเรนุงชิดอาดุดาคงอันิอาดุพิเรพิเรหายดุนาอาหังบะมาลังอาดุดาตานทาบะดาวนาไลฮาวคงอันนี้อดุอูบดาทางเปรกขังนี้ว่างางบกทกฮิตรีมาสาอดุหุมังอันปีกายอดุกามะคุตะปายบัลเลตันอดุว่างทางกะละอีมิชักอดุเยงกิไฮดุนาไลฮาวยามนปะขัดนาคงดุลอดุเยงนิเยงนามะคุตอดุนิกบะมะไคมามิอดุนงขลักบดาบอรอยกิมาสาอดุดากะนามะตะไลบดีไลฮาวนอูดรีไลฮาวสอรอจอบะอมะฮอนโดอีคัยโนดาหกสิบตาไอ้กิมิดะโอคีบะอดุบะกะรีโอเอริบะไอ้ดีบอรอยมะคงนะชิดะมันรังชานะดุนะไลทอกลีอาชวมดะนะอิมานอวาบะมะรักตะไลฮาวบอรอยปามบีอดุกิมะคงดะกิทอระอีอดุกะปรับปรับคงทางดุนะสิงลีบีฮอยกิยุมยองนะบะละอัมมีอดุมนะมะฮักนะลากปะดะสิงลีบีฮอยกิยุมยอรัมไดดะลับตักนะไม่ค่อยจะพูอะมะค่อยไปไปดุนะไม่ใกล้มารีอดุดาการันจัตุนไลบะอดุชานารัมบะอดุเลหาวกิมามิตมักนะอูรีเลหาวกิมามิตตะดีจาฟูออยนาอดุมักอูรีสิงลีบีฮอยกิเฮกยุมทังนะบะอโบสนาฮอยกิกุนทงมะปาดกิเลหาวนาชวยตรีดะนามะชิดิตัมนารีบะไฮบะดอชวยดันออยรัมกะนีไอดิกะไมตองนียุมยองนะบะชะลาวนะฟารัดราอิมานะกัมดอบะนงมะคัมมะนาลอกนีลักละกะไอ้ดิคำดาวบ้าอิตาสิงลีบีหอยกิชูพันยามดิลับนัดรีไอ้มารุมมาชิดา
ทัศน์ลักษณ์ไรกิสัมบลัยมารมอสิดาสับผู้อสิณมังคีบังไงรกิอดุนภารณีไรฮาวอสิขัลลัดุนาสัมบลัยฮาวรีบมารมอัตตามักุตปายรีบลัยตันอดุทัศน์ลักษณ์ชอร์จางน์จางน์หัวดุนไรรีอากีบสุภาวดบันตีอาดูผู้มามากิตมักอสุวานลักลักนิ่งดงปงกระดรักหลีไรฮาววักลนุไงตนาอหังมัลังอดุตาอีรับลับตนาสับผู้อดุนาไม่เคยมารีอดุตาการันชัดกัลไรรีบอดูมุนเนยงีการมดกินุขังดีมหากิมามิตาอบูสนาอดูไม่ทงนุสุนุซานนามักวยยุมลมดกิทงกาลมดทอร์อีวาดีอเมตงางดีมหากิตุงดนาชาบันพาบีวังซาวบีสำลังตนันิงดูใหญ่บีนุปีอามามหากิตุงดามาสมานาอิพาพานาตุงอินนาดุนาทุกละอีอาดุมเฮกทุกลักปะกาไม่โกยจับผู้อดูไปดูนาเลยรำบะอดูจับเล็บครีอบูสนาอดูเฮกทงกาลยอรักปะกาไม่โกยจับผู้อาดูนามังทารกาอบูสนานะมายายดาอาดูกาอากีวิมาสักพังลาบานุปีกิสบานมานบะอาดูนาตุงลมดาอบูสนาอาดูฮันนาอมุกตังยุมลมเดียงลำลักาชัดครีไลฮาวมักุอาดูงาวีพิบัมสิงอาดูอูบดาทวัลกิมังกาลอาดูดาดาวริบสิงอาดูมายักเซงดาอายุนุ่งเทียวดานุมิตนังงานบะดาวนาเฮกอูบฟังีฮันดักมรักอาศีนาฮันงี้กามานะดับบะมาวงักตันีมักเทงยาริบาสีไลฮาวนาใครโนนีอาสุกเทงลบะไอ้งาสิดาท่าดาบอสนาสินามาสักขังเดบินุปีอาสิกากระไรดโนมานาสัลิบาสิบโอไอดีอามุกตาสูโอคิดรีนิ่งดูใหญ่บีนุปีอาสิบโอไอบุกเกาเรกยังสิดาไลฮาวอาบอสนาบุเอกเกาเกตเอาปะกามาคงอดูนิ่งขังนิยูรีตาบุอาสีไฮนากันนักเกาเกตเอารุมลักาอิมาไฮนาคนทุกตำละอิงไลฮาวมาคงอดูยูริบะดิ่งคังอดูชัตุกลักานนคัลลักปะดีอาบอสนาอดูไลรัมดีไลฮาวนาใครนุนีมาดามันนี่นี่วันทุกนั้นจะทูนมังอีดาไลฮาวดิ่งคังอดูกิไซนาอดูนาสิกลีสิกลีทุกละอิงสำไลมารุมอดูตะกีอดูกะจิงลีบีหอยกิทงกาลมาปายาวรักลีลำบีกิตายนรกะไลบันนีนาจิงลีมินาตุมลีบะทงนาวมาปาอดูดาทงนาวอดูเทนตุนาสิงเล่นบีบุหงดุอีสิงเล่นบีสูอภิงอภัยโอยนาฮักวลาอีสิงเล่นบีมาซาอดูอิทักทักลีทงนาวกิอโหบมารุมอดุดาไลฮาวนาเลตันอมาปายกลายบะอดุอุรีสิงเล่นบีสูกัยดูบยาวรบนุไฮดุนามามังทงอดุหังตุกลีสิงเล่นบีกิมามาสูมีกับทุระอีไลฮาวนาลักปะกิมารัมสิงอดุลอยนามักตัมลีสิงเล่นบีนามามาดะนุมิตางนีนาน้องมังคมานาเฮกปะดะนุงไอตรีหานาดิกิเฮกลักลัยบะดูโอยนาพุทโระอีอาหิงอดุดะจิงเลนบิสุมาตาเลหาวกิมาเต็งปังลักินิงเลมักุตเลตันอมาไปเลหาวอยตัมนาลังอินารัมมีลัมบิชัตนาชัตนาเลหาวนามามิตาโอคิบะสิงอดุลอยนามักตัมลัมมีจิงเลนบิกิมาฟัมดาเลหาวนาชารีบวารีอดุจิงเลนบิดีตุมลุบกิมิกับทกลักปะกามาซาอดุติงลียังลิงีไลฮาวนตัมลิบสิงอดุทอยนตาชิลโลดรีสิงเลนบีนาไลฮาวบุจัยทัลลียาริโกนุมิดังอาศิดาอดุมวารีโดมาตั้งยามนาซาดีไลฮาวอิบีมาอดุมวารีเนนานังชุนิโกตุมชิกพาดเรอหิงนุงเออาศิดานามิตุดาปุ่งอุดอุบุโอยรินอิบีมาอาศีมาตั้งอาศินาหิงนุงอาเลกะขันรัสีอดุกิชรุกอิมาฟานาบลายังลัสีอันนี้อดูวารีสานะชานะเลยเอาไว้กี่ยุ่มยอรักเลยเลยเอาไว้มาม่าอดูมาซาอดูไม่เอาไว้ชารีอันนี้อดูสังดูนะชีจะตุ่มบีบูอันหิงอดูตาเลยกัดนัยน้องมังคมานาอดูฟุตเลก้าปีทักปัดกี้เลยเอาไว้บ่อดูสุนิมทารีอันนี้อดูเนน่าเฮกตายมาซาอดูน้องงานก็ได้บุกุยตรีเลยเอาไงหักตุ่มไทยเอกตุมทาวกะมหากิมามิตาไลคิดรบิคมดวนบูมามังเดอุระอีอิตาอิตาอิบิฮมาไลฮาวไอนักเอาริบสิตาบเรอิตาอิตาไอชักยามนลามีอิมานสุไอบูนังดิชีครับนีนังดิสักสุฮับตียุมดัชงลกะอิขุดอชินาทงจักดับบะอดออิมานะมังวนกะหันบีดเรไอบูขังเงินฟัมตกีเฮนาอตโตปะไกดัสุคงซีทางรุจัดปังนัมตรีลานปังนัมตรีอดุนอิตาไอตระสักลามีอิตาอิตานักวิกิสักสรุปโตไลระบดีขจิกตชากีอิตากะสารวันมินาดับสุขุยรีอิตาไลฮาวมาสินดาโชลี
อิตาคมโดนบีสักในอิตาไอ้ค่อยจะจังก็สรุลาอุอิตาคมโดนบีนะอิตาไอ้ดีมีกี่มุงจะจังละก็สักชาบียาดีบุคคลอเมดาฟังจันทร์ฮักเด็กขังเงินพมัสิดาพุทโรอิตาไล่หาองนะอิตาขังเงินฟัมดาขณะนั้นสักชาเนกี่มุงจะจังก็สรุลาอุคมโดนบีนะยารีอิตาไอ้ชาดรบสูไอ้หน้าหายเจ็บอาศิดาอิตาเนียดรบนีนะมีนี่มุงจะชาบียาดีหายว่ามักเด็ดชาวเฮกต์ไฮอิตาเนี่ยทันเดชาเจรุเลยหาองนะอิตานั่งยามเนี่ยชาวรบไอ้ที่ยามจำเนี่ยหายบันนี่นายคุยอิตาคมโดนบีชัดขี้หนูอิตาเลยหาองนะคมโดนบีบุชัดขี้หนูหายดูรคำใจอะดูบุคมโดนบีมาไม่อะดูมาฆ่าโอเลกะอะดูมักตุ้มินะชัดครีเลยหาองนะคมโดนบีนายคุยนายคู่สิงเลียนบีนะอิตาไกด์ดอร์กิอิตานั่งบุกคมโดนบีไฮตุนะคุยเล่าเล่ารีบอดุบอเซนามิตุพังทูอิตาสิงเลียนบีนะเลยเฮาบุเฮาดุอีมาชาโนมดุนะเลยเฮามีกับขังทูตุลเลอีจานานะมาชาดเฮาจิกเตมังมังดูขีบอดุสิงเลียนบีกีมาฟัมดาตัมลัมมีสิงเลียนบีนะมาคู่มังมีมังกีวาบุชีจตุมบีชูเลยเฮาพรำลีนงาลักปะดดีนงมังคาดุกิมายายนะมาชินมาเรย์คาบันดัตนะอดุนาเลห่องนะมากิมามังดะคมดนบีอุรมบกีมังอดุตัมบดาสิจัตุมบีนะอิจาสิดีมาโดมาคูมังกาวีนาตาสิงเลมินะไฮริเซโหเรนนุมิดังไวรัมชักเซดุมอุมไม่ตันอุมอเมกาทงกาลดะทัดุกลูมากิหนิงมดบะอเมลัยบนะอดุกลักลีบันีสิงเลมพีนะอิตาคมดนบีมาไรบักเซอดุกนาทีดะกูมักนมิสิสัตนะสีบอดุนะตอรินีมังหาอสิดาโอยนิงมะตะโอริบสิอดุนะมะคอยอหุมอดุวาริสานะเรไงดาทงกาลุมตะกีปุงทินบะกีกัปนะลองนะบะกีมะโคลตะเรอีกานาไกโดบยาวรกีไฮดุนะทกลักปะดาอบอสนะสีเรปุลอยบะกีมังลุมดาปูบะนีไฮนะคังละอีตุมบะฮอกอตมันดรบะอดุดาฮอกโดเกซังลุบะดาสีดุนะไรรัมเลไลฮาวตูเคียวเคียวซุงนีงารังมากิมามิตตาอิงอดุตะอูคีบะอดุอดุกาสิงเลมบิสุไลฮาวนะไฮบัวอดุคังนิงนิงซงไอชะพูอปายบาอดุกาอคีบกิสะพัมพังละบานุปีอดุกาอนีอดุมิตกะมิตกาเยงไนวาดิอะมะตังงนาดีอบอสนากิปุลอยบะซิลอยครีมากิสีบะอดุซุไฮคีดราบาไบตะโอยรีบาอามายบไฮโตนีมังทงลัวลีบันีไฮตุนะฮามูฮามูมากิฮานกิมองอดูลิจัดอดูอดุมักเตอรัมมีนาฮานามายบสารกามังทัลลีไฮบดอมากติกาวรบอยรีเชียนครามีฮาวบนะไลกายอดุกิฮาวจิกมาทังมาทังมิชีมินาโทกันดับกิลามัยนะอิฟังฟังนะวายวายตุนะลามะกะจากปุกุมนะจากปุยงายตุนะไลรีคมโดนบีกีฟาจันะปุลวยขีดับอมดีมังทงทิงกิดับอธุนะมารัมโอยรกะคมโดนบีกีตุงอบอสนานะตุงอินครีคมโดนบีสีบีกีมังทงอดูทิงหอกดับดกีอาศิหายบสีกานานะสุขังลำดีมายบะไฮตุนเซนพังบันะนุงายบะอเมยาวรีไลฮาวดีมามินะอุหัวสิงอธุนะมารัมโอยรกะสารังคอยรังนารีนุปีอดูคมโดนบีโอยบะจัดละนุมิดอดูกินุมิดางนีไลฮาวกชูซักลอยละตุนะลาเจ็ดอมดามะมังมหาดานุเครมไฮเกมนริบอดุพานบนิไฮตุนะไลฮาวกซักจะดุมอหุมทาดุกลีไมตันคารากาทงกาลุมดาทาดุปะโทเรอีมะปาซาบอมเยงละกาซักจะดุมอดุทาดุกลีไงดาตุงลุมตะกีไลตุมอมาลังไอคานาโนมิงโนไลตุมลังไอซิโบมะไมตุอวังลุมติเยงีอดุกะกานาชุไลบดิอูดีไลฮาวมาซาอดุกีรุมกีรุมลาวีซากอดุอดุนะทาดุกลัมลากายุมลอมดาซังละอีไลฮาวซากซาบากาซังคีตรีปูบะทังบังงัมดราบาวะคัลมายัมอะมะนามาซาอดุอีกวยกุชินครีมะฮักนะงารังอะฮิงดะโอคีบะซิงอดุลอยนะมักนิงซิงละอีซีจะตุมบีนาไลฮาวกานุรุอิบีมาซาโตซาทูนะซาอดุซอกนะบะนีปูบะทังบังงัมดบาวะคัลมายัมอดุคัลลากาไลฮาวนะมามากิวายอดุดะมะคาตาบังัมดีมามามะซาอดุปุนนะตระซักอดุซามินะรากาอิมุงกิทับอินคังซิงอดุลุชิลัมลากาตุมทาครีอะชุมดะนะกัมดอรีนุมิตอดุกิอะหิงอดุมักตะดาฮุยยามนะกัปปีมังมะยาอดุดะซิงไคบะกี
สิงจังท่าบกีอุยานบกีมาคอลอดูอิตตัตันตาระอิมังอดูตะกีปังลาบลาบตันเลยบ้ายุ่มอดูไหวเดลเลยบ้ามีอายามบ้ามีกับทุกลำมีอดูก็อิงอดูดาอากีบ้าฟังเลบ้ามาคอลสิงอดูตาระมีอาชุมนาอิงดูอุยานบกีมาคอลอสีอิตตัตันตาบะอสีอฟาวดีนัตตีอสีอนาทกดับกีสักหินานีไหบ้าอสีมีอัมลอยนมาขังเนรมีมาคีมาคีอิมุงดาอาวาอันตาบิดาบะอาศัยไห้นะทุกปีดับไห้ทุนะตัดนั้นไล่เด็กคุยรำลีมาสินดาไล่กี้ยาอเมชชัวลีมังอดุกะอินักนักนั่นไล่บะยมล้นสิงอดุดีกีบันะอหิงอดุดาตุ่มบียานาดรีคมดอนบีกีอรุยบะสุราชิลลอยดรีมารักอาศิดาอโบสนาอมุกไหสนามาปากิวับลอดุสุมาทีพงบะฮูรักลีฮานาทอริยานุนสีขีบะมาปาอดุดาอามาสูอามาสูมาปาลอยนิสารีอโบสนาสีบันนุมิตกีอาหิงอดูอาสุกิมติกีบะอาหิงอมดิโอยัมมีอิชุกชุกเลดนาท่าศิรักบะโอยบกาไลฟัตเบนะปูวมีอสิติมาหกสาดกีฮาวนามีอดูสีรวมตุงอาสุกิมติกตัมไนคุณกินหาอัลคาระอามาสูปาลีนายนาอาสีบะอิมุงอดูดาเล็กปุกิสันบีอมดิสุราลอยดีฟาวบดีอดุมักสันรัมมีนาอัลคาระอมดิอโบสนาหอยกิมังกลอดูดายาเรีอาหิงนุ่งยาสับุกมักตัดนี่ขังเงินฟมาป้าอดุตะกี้ฮาวดงอมุบีอันิกับสิขายนเรอีอดุนัสิขายนเรกป้าอดุตะขายเดียมจ้ามีกับขังทุกทุกละอีก็อะไรดีฮาวดงมาปีอันิโนนี่อาหิงอาศิดาขันนฟมอีเรย์เลยทับดาวงามังกลอดุกีนักันอมดาอโบสนาเกี่ยมนาวงุปะอิโบปีอดุกีราทางีอโบสนาดีลำบุยขีดีอดุนักีราทางเดบยาตรดุนาอิโบปีมายังกุชัมเดบยาดามangon gi masi amada tumli mayam aduga sokna samnaba yadana hagung amubi ani aduna khangin fam aduda khana basik nabaga amukto yo maha ama oirami wari asiki taruk suba sarup matang sidaloi sari wari si patok saba matamta soi khilan ki bayar basu mayam nanga piyu asiki iroinana wari asiki makha karikram torukada bahai budu mayam punna ngai minerasi